এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। কটাই ভাই নি বে, একটু খাড়াও। এই সিতাই, জোয়ানকির সময় বহুত খেলা করছস, বহুত ফাতাইল করছস, সে সুযোগ আর পাবে না। বিশ্বাস করো কটাই ভাই, তোমার কারণে আইজও আমার মনের ভিতরে আগুন জ্বলের আর জ্বলের। এই মাইলে নৌরি, জামাইরে মারছস পানিত ডুবাইয়া, আর আমারে আগুন দি জ্বালাইতে নি, সে সুযোগ আর পাবে না। আমি কিতা আমার জামাইরে মারছি নি? আল্লার হুকুম অইছে, নৌকা ডুবিয়া মরছইন, আমার দুষ কিতা ইকানো? অইছে গো বইন, বাবর গান আর গাইস না, এখানো বারইছি, কুশাইত লাগাইস না। আচ্ছা, একটা কথা হুনিয়া যাও। হো, জলদি হো, কিতা কইতায় চাও? তোমার নাই বউ, আমার নাই জামাই, চলো দুইজনে মিল্লা খাই জিন্দেগির কামাই। মাফও চাই, দুয়াও চাই, পথখান আমার ছাড়। জানি হুনি কুন পাগলে মাথাত তুলবো ফাড়। এ, কিতা কইলা, আমি ফাড় নি? হর গো হর মাইলে নেউরি, পথখান আমার ছাড়, তোর লগে মাতিয়া পাপ খাওয়াই না আর। এ, সুট্টা বেটা জুট রইছি রে। তুই তো বেটি বড় ডেঞ্জারাস, অইলে কটাই বড় স্ট্যান্ডার্ড। এ, বড় বড় মাত ছাড়। দেখি আমার হচ্ছে। এ কটাই, দরকার লাগলে তাবিজ কর। তাবিজ, তাবিজ কানো পাইতাম? আহা, ভাইসাবে পাকিস্তানি কবিরাজ মদরিস বেটারে চিনো না নি? অয়, অয়, চিনি তো। অউ বেটারে কইমু, আব্বায় আমরারে বিয়া দিতে রাজি নায়, আব্বারে তাবিজ করিয়া রাজি করাইয়া দেও। অউ অইছে, টেকা পয়সা লাগলে দিমু, কিন্তু কাম অইতো। কাম অইবো, বুঝরায় না নি, বেটা পাকিস্তানি কবিরাজ। পাকিস্তানি কবিরাজর কোয়ালিটি বালা নি? বালা অওয়ার কথা, বেটায় হুনছি আসাম থাকি জাদুবিদ্যা হিকছইন। তে আর মনো কয় কাম অইগেছে, বিয়ার ফুল ফুটি গেছে। জি অয় ভাইসাব, আল্লায় মায়া করতা। চল, অখনউ যাইগি বেটার গেছে। চলো ভাইসাব। আল্লাহ বিয়া দে, শাদি দে, বউ দে রে তুই, আল্লাহ বিয়া দে, তুই ক। আল্লাহ বিয়া দে, বউ দে, শাদি দে রে তুই, আল্লাহ বউ দে। আল্লাহ বিয়া দে, শাদি দে, বউ দে রে তুই, আল্লাহ বিয়া দে। আল্লাহ বিয়া দে, শাদি দে, বউ দে রে তুই, আল্লাহ বিয়া দে। ও বা কবিরাজ ভাই, আমার থুড়া উপকার করো রে বা। बांग्ला बात नहीं करो, उर्दू से बताओ। हम लोग पाकिस्तानी का आदमी है। ওহো, ও যে সিতাই হয়, তাই আমারে মোহাব্বত করতা হয়। ये तो खुशखबरी, ज्यादा बात। नहीं, नहीं, হারামজাদি नहीं মানুষের জাত। लेकिन। नहीं लेकिन, ইগুর উপরে নাই আমার বিশ্বাস একিন। बात नहीं समझता, बिया मतलब क्या है? হে, হে, বিয়া মতলব শাদি হে। ये औरत को शादी नहीं करता। नहीं करता, नहीं करता। তাই আমারে ফাউরিয়া ফাউরিয়া দূরেই যাতা হে, দূরেই যাতা হে। जिंदगी से दूर। জি, জি, বহুত দূর। सिताई का अम्मी जान को कौन है? नाम बताओ। ইটা তো আমার জানা নেহি হয়। अच्छा, हमारा ऊपर साड़िया दो। আমকো কোনো অসুবিধা নেহি তো। नहीं, नहीं, हदिया का पेश करो, जुम्मा का बाद ताबीज खबर करो। তাবিজে অইলে কাম, বকশিস করিব কাম। परेशानी मत करो, अल्लाह का याद करो। আমি এখন চলিয়া যাই। तुम चलिया जाओ, अल्लाह हाफिज। আল্লাহ হাফিজ। করো মেরা কাম, লইয়া আল্লাহর নাম। আর সময় নাই, তুমি তো জানো, ঘরো আমার হাতন মা, আব্বা সব সময় তান কথায় চলইন। কিন্তু আমার তো সমস্যা, আমার বড় ভাই বিয়ার বাকি রইছইন। তে আর তো আমার মরা ছাড়া কুনু উপায় নাই। তুমার আব্বারে একটু বুঝাইয়া কও। লাভ অইতো নায়, তুমি আইজকাইলকুর ভিতরে একটা ব্যবস্থা করো। জুরে দিতা পারবা নি? পারবা। আমারে বিয়া দিতা কইয়া মতকুর বেটার গেছ থাকি অনেক টেকা আনছইন। আমার বিশ্বাস করতে কষ্ট অর, ইলা বাপ যেন দুনিয়াত আছইন। মানুষ বিবেক হারা অইলে সবতা করতো পারে। আচ্ছা, এক কাম করো, আমার আব্বার কিন্তু দিল নরম আছে। আল্লার হাওলা, তে আর অলাউ আগাই, দেখি ভাগ্যত কিতা আছে। তবে অভিনয় করতে অইবো খুব নিখুঁতভাবে। ইনশাআল্লাহ, পারমু। তে আর এখন তুমি যাওগি। আচ্ছা, আল্লাহ হাফিজ। আচ্ছা, কও চাইন, তুমি তো বাংলা মাত জানো, তে মাইনষর লগে ভুল সুল উর্দু মাত মাতার দরকারটা কিতা? জানু বেগম, তুমার মাথায় দেখি একবারেউ খেলে না, বুঝো না নি, বেখ না ধরলে বিখ মিলে না। বেখ নায়, প্রতারণা কররায়। প্রতারণা মারাইও না, ভাত কিলা খাইরায়, বুঝো না নি? ঠগি ঠগি মানষর গেছ থাকি পয়সা লওয়া হারাম। এ, পীর সাবর ফুড়ির মাত হুনো, হালাল হারাম চিনো নি? চিনতাম না কেনে? কিতা চিনো? পুরান মাত মাতাইও না, না করলাম কিন্তু। পুরান মাত কিতা? বুড়া বয়সে পারলে সৎ অইয়া চলো। মুসলা দৌড়াইও না, হল্লাই নি কান থাকিন, আর নাইলে যেমনে মারমু। হক মাতলে রাগ দেখাও, কিন্তু বুড়া অইরায়, খাইছলত বদলাইরায় না। হেই, কার মুখ কিলা বন্ধ করা লাগে আমার জানা আছে। ইতা ছাড়া আর কিতা জানো? সবতাউ জানি, আমি তুমার লাখান গন্ড মূর্খ নায়। তুমি আস্তা একটা বাটপার। চুপ থাকো, তুমারে না কইলাম ইখান থাকিন হরতায়, যাও ইখান থাকিন। বাটপার, বাটপারির দেখছো কিতা, খালি হারাইলিতায়, খাইলিতায়, মাই গো। তে আর কইয়ার কিতা আমি? আমারে কিন্তু বিশ্বাস অর না, আমরার আব্বা ইলা মানুষ নায়। অইতো পারে ভাইসাব, এরলাগি তো আব্বায় আমরারে বিয়া দিরা না। ও আমার আফজলে বুঝছে বিষয়টা, তাইন আমারে বিয়া করতা করিয়া তুমরারে বিয়া দিরা না। এর প্রমাণ কিতা? আহা, আমি কিতা কইয়ার তে? তাইন রাস্তাঘাটো আমারে আটতে দেইন না। কিতা ব্যবহার করইন আপনার লগে? কিতা না করইন, কাইল আমার শাড়ি দুইটা টান মারি দিছইন। ছি, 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 আর কইও না গো। এখন কিতা করা যায়? তুমরা যুদি মনো কিচ্ছু না লও, তে আমি কই। জি, আপনে কউক্কা। তে তুমরা বাপের লগে আমার বিয়া দিলাও। ঠিকউ কইছইন, দেখি কিতা করা যায়। তবে রে পুত অকল, আমার কথা কুন্তা কইও না। আহা, অখন আবার কান্দইন কেনে তে? মান ইজ্জতর ডরে রে বাবা। তুমার মান সম্মান রক্ষা করার চেষ্টা করমু। অয় রে পুত অকল, তুমরার বিয়ার ব্যবস্থা আমি করমু। তুমি যাও, আমরা তুমার পক্ষে আছি। আইচ্ছা রে পুত অকল, আমি যুদি ই ঘরো আই, ই সব দায়িত্ব আম্মায় নিমু। আম্মায়? আহা, আইজ না অয়, দুদিন বাদে তো অইমু বেটা। আইচ্ছা গো আম্মা, তুমি অখন যাও। তে অখন আমি যাই। আইচ্ছা, আইচ্ছা, যাও, তুমার প্রতি আমরার সালাম আর দোয়া রইল। রুমানি রে, কিতা খবর? না চাচা, ভালা আছি। জগতের মায়া ভুলো, আর কল্কি হাতে তুলো। চাচা, ইতা কিতা মাতো বা ভাতিজার লগে? জগৎ মায়াময়, বলেছেন দয়াময়। তুমি ইতা খাইয়া জারতায় পারো না, তে খাও কিতার লাগি বা? আহা, ভুল বুঝিস না রে পুত। ভুল পথে চললে তো ভুল বুঝমু বা। দূর বেটা, তুই ভুল আর শুদ্ধ বুঝবে কিতা? আমি বুঝি না, তুমি তুমার বুঝো। ঠিক আছে, তুই যা, তোর পথে আট। অয় যাইয়ার, তবে চাচা, ভালা অওয়ার চেষ্টা করিও। ঘরো থাকতে কিলা রে, ঘরোও জ্বালা, বাইরেও জ্বালা। ঘরো কিতা জ্বালা বা চাচা? মাতিস না বেটা, ঘরে তোর জল্লাদ চাচি জান লইয়া বড় কষ্টে আছি। তে আর থাকিও সাবধান, নাইলে বেটিয়ে কাটবো গর্দান। এ, তোর তো দেখি আনা খাইয়া ভাব আইছে বেটা। জি না, জি না, ভাব নায়, আমি গেলাম রে বা চাচা। পুয়াটা মন্দ না, ভালা আছে। আমি করি নাই, করিতে পারি নাই আমার পিতা মাতার খেদমত। করিও নবীর উম্মত, করিও নবীর উম্মত। গর্ভে থইয়া পিতা মরেছেন, মাতা মরেছেন শিশুকালে, আমি এতিম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা গো? চাচা রে বা, আমি কটাই মিয়ার লগে দেখা করাত আইছি। হো গো মাই কিতা, আমি কটাই মিয়া। আমি বড় বিপদো পড়িয়া বাড়ি থাকি ভাগিয়া আইছি। ইতা তুমার ঠিক অইছে না গো মা। এছাড়া কুনু উপায় আছলো না আমার। এর লাগি আস্তা দুনিয়া থুইয়া আমার বাড়িত কেনে বেটি? জীবন রক্ষা করার লাগি। হ্যাঁ? বুঝলাম না ব্যাপার। আমি বুঝাইয়া কইয়ার আপনারে। হে, ইটা তো মারাত্মক সমস্যা। আপনে আমারে একটু আশ্রয় দেউক্কা আপনার বাড়িত। ই কিতা কও গো মাই? আমার বাড়িত জোয়ান জোয়ান ফুয়াইন, ইটা তো সম্ভব নায়। আমার তো যাওয়ার জাগা নাই আব্বা। হ্যাঁ? আব্বা কইছো নি? ও তো তুমি আমারে দুর্বল জাগাত আত দিলাইলায়। আমার ফুড়ি নাই গো মাই। আমি আপনার ফুড়ি আব্বা। ও মাই, আমারে কিতা কুনু পুলিশ কেসো ফালাইরে নি বেটি? জি না, জি না, বাপরে কেউ পুলিশ কেসো দেয় নি? হ্যাঁ? ইয়াল্লা, কাম নি উল্টা ঘটি গেল। মদরিছে নি কুনু উল্টা ব্যবস্থা করাইলো? হ্যাঁ? মদরিছ কে? তাইন কিতা দিছইন? হ্যাঁ? না, না, মদরিছ নায়। আপনে যুদি আমারে আশ্রয় না দেইন, তে আর আমি আপনার বাড়িত আত্মহত্যা করমু। না গো মাই না, আমারে তুই বিপদে করিস না। আয়, ঘরো, ঘরো। আল্লাহ, দেখিও গো মাই, কুনু মামলা তুই যাইতে না, আমার ঘরখানো হয় না। বাতাও, বাতাও, জলদি জলদি বাতাও। আহ, কি রূপ, কি স্টাইল, দেখিয়া আমি দেওয়ানা কাহিল। মান কুলমান সব ছাড়ি দিছি, আমি একটু ভালোবাসা চাই। तुम्हारा ये बात है, मेरा जिंदगी का था। মানে কিতা বুঝলাম না। तुम हमको इतना प्यार करो, आहा, सीना से लगो, बाहों में धरो। চুপ কর বদমাশ, তুই কিওর কবিরাজ রে? তুই বহুত বড় বদমাশ। तुम बोलता है, हमको प्यार करता है, मेरा कसूर क्या है? আমি কইয়ার আমার কটাই মিয়ার কথা, আর তাইন কইরা প্যার করতা হে। लेकिन বাংলা মাত বেটা, বাংলাদেশো থাকস আর উর্দু মাতস কিতার লাগি? কিতা অইছে সিতাই ভাই? তুমার কুনু সমস্যা অইছে নি? সমস্যা আমার না, সমস্যা তুমার বদমাশ জামাইর। তুমার জামাইরে ঠিক করো, না তো তুমার কপালো দুর্গতি আছে। এরে, ইতা কিতা হুনি? মরবার সময় অই গেছে, খাইছলত বদলাও। ये औरत नहीं अच्छा, और बात नहीं सच्चा। আইজ কিবা আত তুলিলিছি। জানু ভাই, তুমার বুড়ারে সামলাও। বইন রে গো, বেজার অইও না রে গো বইন। আমার মুখে চাইয়া বাদ দিলাও। ঠিক আছে, তুমার মুখ বায় চাইয়া বাদ দিলাম। যাইরাম গিয়া। সময় থাকতে ঠিক অই যাও। আর নাইলে তুমারও খবর আছে কইয়া দিলাম। ताबीज लगता है, ताबीज। অউ দেখো চান, খালি ঘুরি ফিরি তোর লগেউ দেখা অয়। কিতা কইতায় চাইরায় চাচা? মনে কয় তোর আর আমার মাঝে কুনু মিল আছে বেটা। না চাচা, আল্লায় মাফ করতা। কেনে বেটা? আপনার জগৎ বউত উপরেদি। কথা তোর সঠিক আছে, তবে তবে কিতা চাচা? এই জগতে আমারে নিঃস্ব বানাইছে। তে আর ই জগৎ ছাড়ো না কেনে? উপায় নাই রে পুত। ইচ্ছা থাকলে উপায় আছে, চেষ্টা করো চাচা। জগৎটা কিন্তু খারাপ নায়। মোটেও বালা নায়, চিন্তা করি দেখিও চাচা। আচ্ছা, খাইয়া বালা ঠিকে চিন্তা করি দেখমুনে। আচ্ছা, তে আমি যাই চাচা। আচ্ছা রে বাবা, যা, যা, যা রে বাবা, যা। হ্যাঁ, তুমরা আমার আপন বইন অইয়া বাপরে সন্দেহ করো? তে বিশ্বাস করতাম কিলা? কইনা তো ঘরো আছে, ইচ্ছা করলে তো আমারে উদ্ধার করতা পারো। ভাইসাবে কিতা খালি কইলেউ অইযিবো নি? কইনার একটা মতামত আছে না নি? তুই দেখরাম আব্বার লাখান বেলাইনে গেলে গি। এই চুপ করো। আমি কিতা বেলাইনে গেছি রে? ঠিকউ কইয়ার, মুরব্বি বেটা, তুমি সিতাই বেটিরে বিয়া করবার লাগি বেটির পিছ লইছো। ছি ছি, ই বিষয়টা কিন্তু লজ্জাজনক। কুন বিষয় বেটা? আমি আরবার কিতা করলাম? তুমি অস্বীকার করতায় পারবায় নি? হিদিনকু সিতাই বেটির শাড়ি ধরিয়া তুমি টান মারছো না? মারছি, তো ইনো কিতা অইছে? ওয়াস্তাগফিরুল্লাহ, আমি কার গেছে আশ্রয় নিলাম? ডাকাইতর ঘাটো আছো গো বইন। দেখরায়নি? এই, এই হারামজাদা, আদবর সহিত কথা ক। তুমি কত বড় আদবি, বেটিন্তর শাড়িত ধরিয়া তুমি টান মারো। অবে মূর্খ মানবর বাইচ্চা, তুমার মাই গিয়ে রাস্তার মাঝে শাড়ি ইখানরে মেলিয়া দিলাইছে, ইখান যুদি আমি আত দি টান মারি না হরাইতাম, তে গেলাম অনে কিলা? তার মানে সিতাই বেটিয়ে ভুল কইছইন। লাগির তো অলা। হ্যাঁ, অখন বুঝছো নি? দেখিও, ইগুরে ছিটেঘাটে জাগা দিও না, নাইলে আমারে বিপদি বানাইবায়। আচ্ছা, ইখান মনো রইবো। আমার ব্যাপারটা কিতা করলায়? না, না, ইতা ঠিক নায়। ই বইন বিশ্বাস করিয়া আশ্রয় নিছে, বিশ্বাসঘাতকতা করা ঠিক নায়। তোর সমস্যা কিতা? একজন উদ্ধার অই যায় না কেনে? এই, ইতা আমি পরে পাইমুনে। অত মুরব্বিয়ানা করিও না, অখন ঘরো যাও, ঘরো যাও। ইয়াল্লা, ইয়াল্লা, ফুয়াইন্তর গেছে তো শরম দিলাইছি। এই মাইলে নেউরিরে কই ভাই, কুনদিন ছাত্তি দি গুতা মারি মারিলিমু। আমার হুরুতার গেছে বিচার দিলাইছে, তোর হাড়ি তুই থইছস মেলিয়া গদন। আইয়া কইরে, আমি তোর হাড়িত ধরি টান মারছি। আল্লাহ, বান্দিয়া না তুলে তো মেলা তুলি দিলাম। কিতা করতায়? ওষুধপত্র করি আনিয়া দিতায় না নি? আমার শরীরর গতি বেশ ভালা নায়। আহা, ঔষধ লাগতো নায়। প্রেসার রক্ত দিয়া হরিণর চামড়ার মাঝে তাবিজ একটা লেখিয়া দিলাইলে তুমি ভালা অইযিবায়। সবর লগে ধান্দা বান্দা করতে করতে অখন আমার লগে নি। কবিরাজি পেশা ধান্দা বান্দার পেশা নায়। আর মাতাইও না, কিতা কবিরাজি জানো তুমি? হেই, আস্তে মাতো, আস্তা খেত দিয়া কুনবায় হুনিলিবো। হুনুক না তে। খাইবায় কিলা, বুঝো না নি কুনতা? হারাম খাওয়া থাকি না খাইয়া মরা ভালা। পরিশ্রম করি খাইয়ার। একটা পেশেন্টরে সেবা দিতে কত কষ্ট, হাছায় মিছায় কত মাত মাতা লাগে। খাইবায় যেদিন তোরা, এদিন বুঝবায়। না করলাম, আর অর লগে মাত খান্তা মাতিও না। देखा है पहली बार, साजन के आंखों में प्यार, टक टक टर, टक टक टर, टक टक टर। আহা, আর কয়টা দিন ধৈর্য ধরো। আমার কিন্তু ডর লাগের, কুনদিন আমার আব্বায় খবর পাইলিবা। না না, পাইতা নায়, নিঃসন্দেহে থাকো। আব্বারে ঘটনা খুলিয়া কইলাও। আব্বারে কিলা কইতাম, আমার কিন্তু শরম লাগে। আমার আব্বা কিন্তু ভয়ানক মানুষ, এর লাগিউ চাইয়ার বিয়া করিলাই। আমিও বুঝিয়ার, বিয়া অইগেলে কেউর কিচ্ছু করার নাই। তুমার বড় ভাইরে আমার ডর লাগে। ডরাইও না, আমার ভাই আমি চিনি, সবতার পরে অনৈতিক কুনু কাম করতা নায়। কিলা অত শিওর অইলায়? আমার ভাইরে আমি ছোট কাল থাকি চিনি। তে আর তুমি যেলা বালা মনো করো, অখান করো। আমার মাথায় কিচ্ছু খেলের না। আর খেলানির কাম নাই, তুমি ঘরো যাও, আখতা কেউ দেখিলাইবো। আচ্ছা, আমি গেলাম। কিতা খবর হায় মনির আলী? গাঞ্জা খাইবায় আঞ্জাওয়ালা, আর ফল পাইবায় পতাওয়ালা। বিলকুল বুরি বাত হায়। সরি চাচা, আখতা খেয়াল ছাড়া অইগেছে। তুমার মগজ ঠিক হায় তো? আসলে আইজ কম খাইলাইছি, এর লাগি মাথায় কাম করের না। ये বিশটা खाने को मत करो। ये जगत আলাদা है, आप इतना बुझता ना है। ये दुनिया सच्चा नहीं, तुम लोग अच्छा नहीं। খালি পেটে বিয়ানে, মদ খায় শিয়ানে। जाओ जाओ, तुम जाओ। অয় রে বাবা যাইয়ার, আমি অভিযানে আছি। অভিযান क्या है? ইটা গাঞ্জার মতন সিক্রেট, কেউরে কওয়া যায় না। না কইলেও বুঝিয়ার রে বেটা। কিতা চিন্তা করইন চাচা? कुछ नहीं, कुछ नहीं। তে আমি গেলাম। जाओ जाओ, तुम जाओ। কটাই ভাই নি, তুমার দিন যার কিলা? দিন যার বালা, তুই বালাইস না আর জাল্লা। এরে কটাই ভাই, তুমার ফুয়াইন দুইওগু কিন্তু বালা আছইন? হ্যাঁ, অউ মনো অইছে, এই, আমার বাড়িত গিয়া আমার ফুয়াইন্তরে কিতা কইছত? যেতা কওয়ার কইছি, তুমি হুনিয়া কিতা করতায়? এরে হুন, খবরদার কইলাম, আমার ফুয়াইন্তর লগে চাইছার মাতবে। আইচ্ছা, মাততাম না, তবে একটা কথা কই। আইচ্ছা, ক, কথা ক। মনের দরজা খুলা আছে, ইচ্ছা অইলে হামাই যাও। আমারে নি পাগলে ধরছে, ভাঙ্গা নৌকাত দিতাম পাও। তুমি অত নিষ্ঠুর কেনে? হুন গো সিতাই, তুই চলস আবেগ লইয়া, আর আমি চলি বিবেক লইয়া। বুঝছি, তোর সমস্যাটা কিতা? তোরও বয়স অইছে, আমারও বয়স অইছে। বয়স অইলে কিতা বিয়া করা হারাম অই যায় নি? এই মাইলে নেউরি, অত মাতর দরকার নাই, দেখি হর বাচ্চার, আমার ফুয়াইন্তে দেখলে শরম পাইমু। এই বুড়া, এনো শরমর কিতা? এই মাইলে নেউরি, তুই শরম হায়ার কিতা বুঝছস? হায় রে কটাই, যে ফিরাকি দেখাইরে। ধুর, ধুর, এই সিতাই, দুনিয়াত কিতা আর কুনু বেটাইন্তর চকুত লাগে না নি? ফুটা আদার লইয়া চক্কর দিরা এক নেমে। তুই না আমার প্রাণের বন্ধু। আর তুই আমার জানর দুশমন। এ কটাই, I love you. ধুর, ধুর, এই হারামজাদি, নাউজুবিল্লাহ, আমার পথ ছাড় কইলাম। যা, তবে কিন্তু তোরে ছাড়ছি না। হুনো তাইর মাত, এই মাইলে নেউরি, ধরতে পারলে না ছাড়তে। সিতাইর আত তনি বাঁচার মুশকিল আছে। ধুর, ধুর, হরিয়া মরগি যা। যাইয়ার গি রে কটাই, আবার দেখা হবে। আমি কই যাই? দেখা হয়ে লাভ নাই, আমি অইলাম নিষ্ঠুর কটাই। লাত মারি মারিলাম মনে করো, রাহুল। হ্যাঁ, জানু গো জানু, আমারে সকাল তবা করাও। আমি মনে হয় আর বাঁচতাম নায়। বাঁচতায় না কেনে? আমার গোত্র মনে হয় কেগিয়ে খেতা বান মারি দিছে। খেতা বান কিতা কও? আর মাতিও না গো, ই বানে মানুষ বাঁচে না। কেনে বাঁচে না? অরিঙ্গর চামড়ার মাঝে পেছার রক্ত দিয়া তাবিজ বানাইয়া গলাত দেও। আহ, মরণর সময় আর টিটকারি মারিও না গো, পারলে আমারে ডাক্তরর গেছে নেও। জি না, আপনারে আর ডাক্তরো নেওয়া যাইতো নায়। এরে, তুমি আমার আপন বউ, রাগ করিও না, মাফ করো। নেহি নেহি, মাফ নেহি হায়। হায় রে হায়, চান্সে পাইয়া আমার ডায়লগ আমারে দিরায়নি। তে আর কিতা করতাম? কথা দিলাম, আর বাটপারি করতাম নায়। খালি বাটপারি ছাড়লে অইতো নায়। তে কিতা করা লাগবো? উর্দু বকাবকি ইতা বাদ দিতে অইবো। অয়, অয়, অখন থাকিন আমি খাঁটি বাংলা ভাষায় কথা বলিব। কথাখান মনো থাকে যেনে। মনো থাকিবে হায়, মনো থাকিবে হায়। আবার হায় হায় কররায়নি? সরি, ভুল বলতা হ্যায়। না, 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 না। Sorry, sorry, sorry. ভুল করিলিছি। ঠিক আছে, আমি তুমারে ডাক্তরো নিবার ব্যবস্থা কররাম। আল্লায় তুমার বালা করউক্কা। অইছে, অত মাতর দরকার নাই। তুমি অপেক্ষা করো, আমি আইরাম। যাও। ইয়া আল্লাহ, ইতা কি জাত তাপ? সিকাই সিকাই তাপ উঠে। হে, আমার শরীর মনে হয় খিসকি গেছে। হে, অত তাবিজ দিলাম মানষরে, আজকে নিজর লাগি একটা তাবিজ লেখতাম পারলাম না। মনে হয় ডাক্তরো যাওয়া লাগবো। ডাক্তর, ও ডাক্তর, ডাক্তর ছাড়া কাম অইতো না। সিতাই বুয়াই নি গো? ওরে ভাই, কিতা অইছে? ও বুয়াই, আমার লাগি দোয়া করিও। কেনে, তোর কিতা অইছে? আমার সাংঘাতিক ক্ষতি অইগেছে। কিতা ক্ষতি অইছে? ক আমারে। আপাতত কওয়া যাইতো না। কেনে, তুই আমারে পর ভাবরে নি? না, না, আমার সামান্য অসুবিধা আছে। তে আমারে এনো খাড়া করলে কেনে? এর লাগি মাইন্ড করছো নি বুয়াই? মাইন্ড করমু না নি? দুদিন বাদে আমার কটাইর লগে বিয়া। এ, কিতা কইলায় বুয়াইয়ে? আমি রাজি আছলাম না, আমার বাবা অত ধরিয়া রাজি করাইলিছে। ইয়া, তে আর তো তুমি আমার ভাবি লাগো। অয়, অয়, আইজ তনি তুমি আমার দেওর। ঠিক আছে, খাইয়া না খাইয়া সম্পর্ক ঠিক রাখমু। খাইয়া না খাইয়া মানে? আহা, ইতা তুমি বুঝতায় না, ইতা অইন্য লাইনর মাত। দূর হ বাবা, তুমার ইতা গাঞ্জাখুরি মাত কে বুঝতো? আমি গেলাম। অয়, আমি আমার অভিযানে গেলাম। কবিরাজি ছাড়ি দিলে খাইতায় কিলা? আল্লায় খাবাইবা। অত দিনর পেশা, অত সাধনার পেশাটা কিলা ছাড়তাম? বেমার থাকি ভালা অইয়া বদলি গেলায় নি? বদলিছি না, তবে রুজি রোজগারর ব্যবস্থা করতাম কিলা? দেখো চিন্তা করি, আল্লায় তো অবশ্যই একটা পথ দিবা। ঠিক কথা কইছো, আল্লায় তান বন্দারে মারতা নায়। অয়, আল্লার ঘর খালি নায়। হে রে, আমি এক কাম করি, কটাই ভাইর বাড়িত যাইগি একবার। কেনে, তান লগে কিতা দরকার? তাইন মানুষ ভালা আছইন, তান লগে যুক্তি পরামর্শ করিয়া দেখি কিতা করা যায়। বড় ভালা অইবো, তবে বেটারেও ঠকছো, বেটার গেছে গিয়া মাফ চাইও। অয়, মাফ চাইমু, মাফ চাইমু। আর হুনো, বেটার লগে বাংলায় মাতিও। অয়, উর্দু আমি জানি নি, ইতা তো আন্তাজি ভূতর বকাবকি। আচ্ছা যাও, দেরি করিও না। অয়, আমি একবার যাই বেটার গেছে। কটাই ভাই, ও কটাই ভাই, জলদি আও বাইরে আইয়া। এ, কিতা অইছে রে? হাউকাস কেনে? ইনো একটা ভদ্রলোকর বাড়ি, কিলা মাতা লাগে কি জানোস না নি? এ বেটি, তোরে কে আনছে ইনো? মানে আব্বা। অইছে গো মাই, তুমি মাতিও না, আমি মাতি। তুমি কিতা মাততায়? আমার জোয়ান ফুড়ি তুমার বাড়িত কেনে? ও, অত দিনে ফুড়ির কথা মনো অইছে নি? অত দিনে কেনে? আমি 6 মাস ধরি ফুড়িরে তুকাইরাম। ব্যাপারটা বুঝলাম না। আমি মামলা করলে তো বুঝবায়। এই, তুই কার উপরে মামলা করতে? কিতার মামলা করতে তুই? কিডন্যাপ মামলা করমু। চুপ কর, অসভ্য ইতর কুনানোর। এরে কটাই ভাই, ফুড়ি কিন্তু আমার, আমি ফুড়ির বাপ। খালি জন্ম দিলে বাপ অওয়া যায় না। আমার ফুড়ির বিয়া ঠিক করা কিন্তু। কিওর বিয়া? তোর লাখান মদুড়িয়া রোগীর গেছে ফুড়ি বেচিলে রে, আমি জানি না নি? ইতা আমার ব্যাপার। আব্বারে কইয়ার, এখন কিতা করা যায়? ফুড়ি তারে দিতাম নায়। গুন্ডামি দেখায় না কটাই ভাই। চুপ! নিজর জীবন নষ্ট করতো, অখন লাগছে ফুড়ির জীবন নষ্ট করার। হেই, মানুষ অইতে কুনদিন? ও আব্বা, আমি একটা কথা কই। না, না, আমি কই। এই মনের আলী, ফুড়ি অইলো আল্লার রহমত। আমার ঘরে বড় সমস্যা। সমস্যা তো সবর আছে, এর লাগি কিতা ফুড়ি বলাই দিলাইতে নি? তে আমি অখন কিতা করতাম? তুমি কিতা করতায়? তুমার কিতা করার আছে? মদুড়ির মদুড়ি, আমি আমার ফুয়ার বউ করিয়া রাখিলিমু। আলহামদুলিল্লাহ, আমার একটা গতি অইলো। জি না, তুমার লগে নায়, আমার আফজলর লগে বিয়া দিমু। আব্বায় বড় ফুয়া থইয়া হুরু ফুয়ারে বিয়া দিরা, ইতা কুনু ইনসাফ অইলো নি? আরে বাবা, তারা একজনে আরজনরে পছন্দ করে। আব্বায় ইতা জানো কিলা? আমি বাপ, আর সব বাপরউ উচিত সন্তানর খবর রাখা, খবর জানা। তে আর বিয়া কুনদিন পালাইতা? বিয়া আরো 15 দিন বাদে অইবো। আমার দুইও ফুয়ার বিয়া একলগে, রহিমরও কইনা দেখা অইগেছে। আমারে বাঁচাইলে রে কটাই ভাই, আমি বড় বিপদে আছলাম। ইতা তো নিজর বিপদ নিজে তৈয়ার করছস। আমারে মাফ করো রে বা ভাই, আমার ভুল আমি বুঝতাম পারছি। অইছে, ঠিক আছে, ঘরো আয়, বইয়া মাতমুনে। আর সিতাই বেটির ব্যাপারটা কিতা করলা আব্বা? ধুর, চাইর তোর মাইগুন মাতার মাতবে। মনির আলী থাকে খাইয়া টাল, সিতাই আর মদরিছ থাকে আনা খাইয়া টাল। আমি আর ইতা খাইতাম না রে বা ভাই, আমারে আর শরম দিও না। খুশি অইলাম। আও, ঘরো। ঘরো বইয়া মাত।